హాయ్ ఫ్రెండ్స్, ఒక్కసారి చిన్న మారుమూల ప్రాంతం హైదరాబాద్ నుంచి అన్ని కూడా దాటేసి ఒక ఫ్లైట్ లో సింగపూర్ రావడం జరిగింది. సింగపూర్ నుంచి మీకు ఎంత చూసుకుంటూ మలేషియా వెళ్ళడం జరుగుతుంది. చిన్న ఒక నార్మల్ లేడీ, ఎందుకంటే నార్మల్ లేడీ ఇంత లైఫ్ మారడానికి కారణం ఏంటంటే ఒకటే ఒక ఆపర్చునిటీ, ఒకటే 2 సంవత్సరాలు పట్టుకుంటారు, 3 సంవత్సరాలు పట్టుకుంటారు, 5 సంవత్సరాలు పట్టుకుంటారు. పట్టుకున్న వాళ్ళ లీడర్లు అందరూ కూడా మారి ఇట్లా ఫారెన్ ట్రిప్లు ఎంజాయ్ చేస్తూ ఒక్కసారి దయచేసి అర్థం చేసుకోండి. లీడర్స్ చాలా మంది లీడర్లు పట్టుకున్నట్టు పట్టుబడినట్టు వదిలిపెడుతున్నారు. గట్టిగా డిసైడ్ అయ్యి పట్టుకున్న వాళ్ళ లీడర్లు ఎలా లైఫ్ మారుతుందో తెలుసుకోండి. నెలకి 4 లక్షలు తీసుకుంటూ ఇలా ఫారెన్ ట్రిప్లు ఎంజాయ్ చేసుకుంటూ తీసుకుంటున్నా. నా వల్ల అయినప్పుడు మీ వల్ల ఎందుకు కాదు అర్థం చేసుకోండి. అందరికీ దక్కుతుంది అవకాశం. గట్టిగా డిసైడ్ అయితే తప్ప. థ్యాంక్ యూ. విష్ యూ హెల్త్.